హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు కళాస్ కిచెన్. నేను మీకు ఈరోజు ఉల్లి పకోడీ తయారు చేసుకునే విధానం మీకు చూపించబోతున్నాం. దానికి కావాల్సిన పదార్థాలు ఏంటో ఒకసారి చూసేద్దాం. ముందుగా కావాల్సినంత అంటే మేము ఇక్కడ ఒక కప్పు తీసుకున్నాం. ఒక కప్పు శనగపిండి, అలాగే సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, అలాగే పచ్చిమిర్చి, అల్లం, అలాగే కొత్తిమీర, కరివేపాకు కూడా సిద్ధం చేసుకున్నాం ఫ్రెండ్స్. ఇప్పుడు ఒక బౌల్ తీసుకొని మనం కావలసినంత శనగపిండిని బౌల్లో వేసుకుందాం. ఇప్పుడు మనం కట్ చేసి పెట్టుకున్న ఆనియన్ పీసెస్ని కూడా తగినంత వేసుకుందాం ఫ్రెండ్స్. అలాగే అల్లం, పచ్చిమిర్చి పీసెస్ని కూడా వేసుకుందాం. కొత్తిమీర, కరివేపాకు కూడా వేసుకుందాం ఫ్రెండ్స్. ఇప్పుడు రుచికి సరిపడ్డ సాల్ట్ కూడా వేసుకుందాం. ఇప్పుడు మనం బౌల్లో వేసుకున్న వాటన్నిటిని ఒకసారి కలుపుకొని కొద్దిగా వాటర్ వేసుకుంటూ మంచి కన్సిస్టెంట్ వచ్చేంత వరకు బాగా కలుపుకున్నాం ఫ్రెండ్స్. అలాగే చిటికెడు వంట సోడా కూడా వేసుకున్నాం ఫ్రెండ్స్. చూసారుగా ఫ్రెండ్స్, మనకి కావాల్సినంతగా కన్సిస్టెన్సీ వచ్చింది. బాగా మిక్స్ చేసుకోవాలి ఇలాగే ఫ్రెండ్స్. ఈలోగా మనం ఆయిల్ కూడా హీట్ చేసుకుందాం ఫ్రెండ్స్. ఆయిల్ దాదాపు హీట్ అయిపోయింది. ఇప్పుడు మనం ముందుగా సిద్ధం చేసుకున్న పిండిని కొద్దిగా తీసుకుంటూ పకోడీలా వేసుకుందాం ఫ్రెండ్స్. ఫ్రెండ్స్, ఇప్పుడు రెండు వైపులా తిప్పుకుంటూ మనం బాగా డీప్ ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. ఇవి ఆల్మోస్ట్ ఫ్రై అయిపోయాయి. ఇప్పుడు ఒక బౌల్లో తీసుకుందాం ఫ్రెండ్స్. ఫ్రెండ్స్, ఇప్పుడు మిగతా పిండిని మొత్తం పకోడీలుగా వేసుకొని సర్వింగ్ ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకుంటే వేడి పకోడీ రెడీ. ఫ్రెండ్స్, మా వీడియో నచ్చినట్లయితే మీరు కూడా ఈ వంటకాన్ని మీ ఇంట్లో ట్రై చేసుకోండి ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసి అలాగే లైక్ అండ్ షేర్ కూడా చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.